แล้วเนี่ย ไปเกิดเป๋นเทพบุตรผู้ชายนะ อยู่สวรรค์ชั้นดุสิตนะ ต๋ามประวัตินะ สวรรค์ชั้นดุสิตนี่จั๊นตี้เต้าใดอะ ตี้สี่ก็หาเนาะ ชั้นจตุมหาราชิกา ชั้นดาวดึงส์เนี่ย ชั้นตี้สาม ชั้นยามา ชั้นตี้สี่ ชั้นดุสิต แม่นน่ะ ชั้นตี้สี่นะ แล้วก็แม่ของเปิ้นเนี่ย ลงมาจากสวรรค์ชั้นดุสิต ชั้นตี้สี่ ลงมาฟังเทศน์ตี้ชั้นตี้สอง คือสวรรค์ชั้นดาวดึงส์เนี่ย ตลอด 3 เดือนเนี่ย พระพุทธเจ้าก็เอาอภิธรรม คือธรรมอันยิ่งนี่แหละ ไปแสดงหื้อแก่แม่ เพื่อตี้เรียกว่าโปรดพุทธมารดาเนี่ย เพื่อตอบแทนพระคุณของมารดา เนี่ย แม้แต่พระพุทธเจ้าเปิ้นยังรำลึกกึ๊ดเถิงบุญคุณของแม่นะ ขนาดว่าเปิ้นตัดกิเลสแล้วเนี่ย เฮายังบ่ได้ตัดกิเลสเนี่ย มันน่าตี้จะกึ๊ดเถิงนักๆ เนาะ บางคน โอ้ย อู้กับแม่กับป้อบ่ดี เถียงฮาใส่อย่างนั้นอย่างนี้ บางทีด่าป้อด่าแม่ก็มีนะ บางทีตี๋ป้อตี๋แม่ บุบป้อบุบแม่ ฆ่าป้อฆ่าแม่ก็มีนะ ข่าวอยู่บ่อยๆ เนาะ เนี่ย โอ้ ถ้าบ่มีป้อมีแม่ เฮาก็บ่ได้เกิดมานี่เนาะ อันเนี้ยคนมันบ่เข้าใจ๋อะ อธรรมมันเข้าสิงอยู่ในจิตใจ๋ จิตใจ๋ดำเนาะ เพราะฉะนั้นเปิ้นสวดเป๋นภาษาบาลี เถิงแม้นเฮาฟังบ่ฮู้เรื่องก็หื้อตั้งใจ๋ฟังด้วยดีนะ จิตจะได้เป๋นสมาธิ นี่ ฟังต้านสวด บางคนบ่อย่างอั้นเนี่ย โอ้ พระสวด นะโมตัสสะ ภะคะวะโต กุสลาธัมมา ผ่อเจ้าภาพ โอ้โห พัดเว่อพัดว่า คนนึ่งมาจิขี้ข้างถามนั่นถามนี่ บางทีไหว้อยู่แต๊ๆ ลุกไปหยังฮู้ โอ้ บ่ได้เรื่องนะ ขณะทำพิธีมันต้องสงบนิ่ง อย่าไปพูดคุยกั๋นเนี่ย แขกตี้ไปร่วมก็เหมือนกั๋น ต้องตั้งใจ๋ฟังน่ะ เพื่อให้เกียรติแก่เจ้าภาพ บางคนพระสวดบ่ฟัง อู้กั๋นอ่อนๆ บางทีเฮาสวดหลงก็มีน่ะ หูมันไปอยู่ตี้เขาอู้กั๋นปู๊น อู้ดังเหีย ว่าไปว่ามา สวดหลง สวดผิด โอ้ บ่ได้เรื่อง ประก๋านตี้สี่ บวชหน้าไฟเนี่ย นิยมกั๋นนัก เขาเรียกว่าบวชหน้าไฟ เพราะเฮามักจะไปเข้าใจ๋กั๋นว่าเป๋นก๋านบวชจูงศพผู้ต๋ายขึ้นสวรรค์ อันนี้เป๋นความกึ๊ดของเฮาเนาะ ความจริงแล้วนั้นบ่ใจ้นะ บ่ใจ้ เป๋นก๋านบวชหน้าไฟ เป๋นก๋านปลงธรรมสังเวชต่อก๋านเกิดแก่เจ็บต๋ายนะ ในตี้สุดมนุษย์ก็มีอยู่เต้านี้ ทำหื้อเกิดก๋านเบื่อหน่ายต่อจีวิตในโลกียวิสัย บ่ประสงค์ตี้จะอยู่ในเพศฆราวาส แล้วก็ปอใจ๋ในสมณะเพศคือนักบวช มุ่งปฏิบัติธรรม เพื่อความหลุดพ้นเข้าสู่มรรคผลนิพพาน เนี่ยนะ บ่ใจ้อันบวชจูงศพขึ้นสวรรค์ บ่ใจ้นะ จะไปสวรรค์ จะไปนรกนั้น จะเข้าสู่นิพพาน มันเป๋นเรื่องของคนต๋าย เมื่อมีจีวิตอยู่ ได้ปฏิบัติ ทำบุญสุนตานก่อ ฮักษาศีลห้าก่อ ฮักษาศีลแปดก่อ เนาะ นอนวัดนอนวาก่อ ไหว้พระนบธรรม วันพระวันศีลบ่ขาด ไปวัดวาทำบุญสุนตานก่อ เนี่ยนะ นั่นแหละ มันจะขึ้นสวรรค์เอง ถ้ามันทำบาปทำกรรมไว้มากไว้นัก เฮาจะจุงอย่างใด เอาพระเณรนักๆ หลายๆ ก็บ่สามารถตี้จะไปจุงมันไปสวรรค์ได้อะนะ เพราะว่าเมื่อมันมีจีวิตอยู่ยังเมืองคน มันได้ทำบาปทำกรรมไว้นัก มันก็ไปมรณหกว่าก่ะ เนาะ อันตี้ว่าจุงศพนี่นะ มันเป๋นกุศโลบายอันนึ่งนะ ตี้ว่า โอ้ ป้อแม่เฮาตี้ต๋ายไปเนี่ย แต่ก่อน เฮาก็บ่ได้บวชหื้อเปิ้น เปิ้นก็บ่ได้เกาะชายผ้าเหลืองเฮา นี่เนาะ บ่าเดี่ยวเปิ้นต๋ายไปอย่างอี้ เฮาก็ควรจะบวชหื้อเปิ้น เนี่ย บวชเรียกว่าบวชจุงศพ ป้ออุ๊ยแม่อุ๊ยเนี่ย นะ บวช นะ บวช บวชจุงศพ บ่ใจ้จุงไปป่าเหี้ยวนะ บ่ใจ้จุงขึ้นสวรรค์มรณหกนะ จุงไปป่าจ๊า จุงศพไปเผาศพเรียบร้อย ปิ๊กขึ้นมาสึกเหียละ บวชบ่กี่ชั่วโมง อันนี้เปิ้นเรียกว่า เณรผีโพด เณรผีโพด ก่อนป้ออุ๊ยแม่อุ๊ยบ่ต๋ายก็บ่ได้บวชอี้แน่เนาะ เปิ้นเรียกว่าเณรผีโพด ก็ดี มันยังฮู้สำนึกบุญคุณของป้ออุ๊ยแม่อุ๊ยเนาะ ยอมสละ ขูดหัว เอาผ้าเหลืองมาใส่ เออ นี่ ได้เป๋นลูกศิษย์ของพระตถาคต ได้จุงเอาศพป้ออุ๊ยแม่อุ๊ยเข้าป่าจ๊า เป๋นก๋านแสดงเถิงความกตัญญูฮู้คุณกตเวที ทำตอบแทนเปิ้น แต่ว่ามันใค่ล้าใค่สายไปหน้อย เมื่อเปิ้นมีจีวิตจิตใจ๋ยังคนอยู่ก็บ่บวชหื้อเปิ้นฮู้เปิ้นหัน หื้อเปิ้นได้จื้นอกจื้นใจ๋เนาะ เวลาเปิ้นต๋ายไปแล้วเถิงจะบวชเองเนาะ เพราะฉะนั้นใผจะบวช ก็บวชเมื่อเปิ้นมีจีวิตจิตใจ๋ยังเน่อ หื้อเปิ้นได้ไหว้ได้สา ได้สักการะปู๋จา ได้ปลื้มอกปลื้มใจ๋ เฮามีลูกตุ๊ลูกพระเนาะ เออ เนี่ย เปิ้นเรียกว่าถ้าบวชมีจีวิตจิตใจ๋อยู่ก็จูงป้อจูงแม่เข้าวัดเข้าวานะ อาบน้ำฟังธรรมอี้เนาะ แต่ทีนี้ในเมื่อบ่ได้บวชเมื่อเปิ้นมีจีวิตจิตใจ๋อยู่ ก็บวชเมื่อเปิ้นเสียจีวิตไปแล้ว ก็คือจูงหัวศพเข้าป่าจ๊า นี่เนาะ ก็ดีอยู่ บ่ใจ้ว่าบ่ดี มันเป๋นประเพณีของคนไทย แต่ทำมาอย่างนั้นน่ะ บวชลูกบวชหลาน บางทีก็น้อยล้ำไปน่ะ โอ้ย บ่ฮู้เรื่องฮู้ราว เอาผ้าเหลืองมาใส่ มัดอกมัดหยังเนี่ย ล่นเล่นอะหยังบ่ฮู้ นี่เนาะ ก็จ้างมันเต๊อะ มันใค่บวช เวลาบ่หื้อมันบวช มันก็ไห้ มันบ่ดี จะไปขัดใจ๋มันนะ หื้อมันบวชเหีย น้อยจ้างมัน มันจะบวชเมินโล บวชกำเดียวฮู้ บ่กี่ชั่วโมงอะ แล้วมันก็สึกเหีย ความจริงแล้วนะ ถ้ามีเวลาโอกาสนะ บวชสัก 3 วัน 7 วันนะ มันจะได้ไหว้พระสวดมนต์นั่งภาวนาอี้ลอ แผ่บุญกุศลไปหื้อป้ออุ๊ยแม่อุ๊ยกะเนาะ อันนี้บวชกำเดียวฮู้ เนี่ย บ่ตันได้เนี่ยอย่างสักอย่างอะ จูงก้าศพไปป่าจ๊าปิ๊กมาสึกเหียแล้ว เนาะ มันเป๋นพระลิเก ตี้อันอี่เกฮ้องเฮาเป๋นละอ่อน จ๋ำได้อยู่ มันว่าใยก่อ ผมบวชเป๋นตุ๊เจ้าตาขี้โม้ เอี่ย มาลักเล่นไฮโล เถิงตะวันปอค่ำ ในเมื่อสตางค์หมดถง ก็เลยเอาผ้าสบงจ๋ำนำ เต๋ง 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 เนี่ย ข้อตี้ห้า ก๋านนิมนต์พระจุงศพ เพื่อจะสอนคนที่ยังอยู่ให้ได้สำนึกว่า ตอนที่ยังอยู่ต้องเดินตามหลังพระนะ หมายความว่าให้ดำเนินชีวิตตามพระธรรมคำสั่งสอนของพระพุทธเจ้านั่นเอง จึงจะอยู่ดีมีสุข มีความเจริญก้าวหน้า ก๋านตี้อัน บางทีบ่มีลูกหลานบวชอี้เนาะ ก็นิมนต์เอาเณรเอาตุ๊เจ้า เนี่ย จุงศพอี้นะ เพราะลูกหลานบ่มีจะบวช ก็เลยขอนิมนต์ตุ๊เจ้าเณรบ้านเฮาเนี่ย จุงศพหื้อกำเนี่ย อันนี้ก็ได้นะ ก็เพื่อจะสอนคนตี้ยังมีจีวิตอยู่ได้ฮู้ได้หันได้สำนึกว่า ตอนนี้ยังอยู่ต้องเดินตามหลังพระ นี่นะ ต้องเดินตามหลังพระนะ จะไปเดินนำหน้าพระนะ หมายความว่าให้ดำเนินชีวิตตามพระธรรมคำสั่งสอนของพระพุทธเจ้านั่นเองนะ จึงจะอยู่ดีมีสุข มีความเจริญก้าวหน้า เนี่ย บางอย่างมันก็เป๋นปริศนาธรรมนะ บ่ใจ้ว่าเป๋นสิ่งตี้งมงายนะ เนาะ ญาติโยมจะไปกึ๊ดว่า เออ เป๋นสิ่งตี้งมงาย ไปเคาะฝาโลงฝาหีบ บอกหื้อป้อแม่ลุกมาฮับศีล ฟังเทศน์ฟังธรรม มันจะไปลุกมาได้จาใด ความจริงมันเป๋นปริศนาธรรม นี่เนาะ สอนหื้อคนมีจีวิตยังอยู่นี้ได้ฮู้ว่า เมื่อมีจีวิตอยู่ ก็หื้อไหว้พระ สมาทานศีล ฟังเทศน์ฟังธรรม ทำคุณงามความดี ทำบุญสุนตานไว้นักๆ ต๋ายไปแล้วบ่สามารถทำได้เนี่ย ขนาดไปเคาะฝาโลงปอจะแตก มันยังบ่สามารถลุกขึ้นมาได้เนี่ยเนาะ อันเนี้ย มันเป๋นอย่างนั้น เอาละ ญาติโยมตังหลายคงจะเข้าใจ๋เนาะ ตี้เฮาไปบ้านศพบ้านซากบ้านหยังก็ดี ตี้เปิ้นเอาฝ้ายมามัดมือศพประกุบกั๋น เอาดอกเข้าใส่ มันเป๋นเพราะเหตุใด นี่เนาะ เป๋นก็เพราะเหตุ จะหื้อไปไหว้พระเกศแก้วจุฬามณีศรีมหาธาตุ แล้วก็ผูกมือก็เปื้อเป๋นบ่วง ใผมีลูกมันเหมือนกับมีบ่วงผูกคอ ถ้ามัดมือ มัดศอก มัดป๋อ ก็เหมือนกับสามีภรรยา มีครอบครัว เฮาจะไปตี้ไหนบ่ดูต้างขวางใจ๋ จะต้องเป๋นห่วงเป๋นหามกั๋น ก็เหมือนกับป๋อมาผูกศอก เฮามีทรัพย์สมบัติเงินทอง เข้าของ ภายนอก เหมือนกับว่าเฮามีปอบสุบตี๋นไว้ จะไปตี้ไหนบ่ต้างขวางใจ๋ กั๋วขโมยมาลักนะ กั๋วมันหาย อย่างพ่องเนี่ยนะ อันนี้มันเป๋นปริศนาธรรมอย่างเนี้ยก็ ต้านตังหลายคงจะเข้าใจ๋เนาะ ก็มาเถิงสุดท้ายละ อู้ไปอู้มา โอ้ ปอจะหมดเวลา ยังแหม 20 นาที จะเปิดโอกาสหื้อญาติโยมตังหลายได้โทรศัพท์มา โอ้ โทรมาหลายคน รถถ้าจะลองผ่อฮู้ วอร์มไว้หมู่เนาะ จุดเตื้อโทรบ่ตันเขา เนาะ อันนี้ก็ขออนุโมทนาสาธุกับญาติโยมตังหลายทุกคนทุกท่านตี้ก่ำลังเปิดเครื่องฮับฟังรายก๋านประทีปธรรมวันพัด จากตุ๊ลุงวัดห้างตำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า เนาะ จังหวัดเชียงราย ได้มาจัดรายก๋าน บางวันพัดก็บ่ออก เพราะขัดข้องทางด้านเทคนิค บางวันพัดก็ออกนี่เนาะ โอ้ ก่อนจะออกรายก๋านมีญาติโยมโทรมาโล มาเตื๋อน ตุ๊ลุงออกอากาศอย่าวันนี้อี้แน่ เต้าง่อมหาตุ๊ลุงอี้วะ ก็ง่อมหาอยู่ เฮาก็ง่อมหาศรัทธาอยู่ มันขัดข้องก็บ่ว่ากั๋นเนาะ จ้างมันเต๊อะ ก่อนปิดท้ายรายก๋าน ก่อนตี้จะเปิดโอกาสหื้อญาติโยมได้โทรมาเนาะ กำเดียวก่อนเน่อ ก็จะมีข่าวแจ้งหื้อแก่ญาติโยมตังหลายได้ฮับทราบว่า แจ้งหื้อฮู้บ่ได้นะ คือวันจันทร์ตี้ 12 เมษายนเนี่ยเนาะ วันจันทร์ตี้ 12 เมษายน ซึ่งก็ขึ้น 1 ค่ำเดือน 8 นี่นะ ตี้วัดห้างต่ำนี่จะมีก๋านสรงน้ำพระธาตุ แล้วก็จะมีก๋านวางศิลาฤกษ์พระเจ้าทันใจ๋ปางประทานพร นี่เนาะ ในวันตี้ 12 เดือนเมษายน นี่ ขึ้น 1 ค่ำเดือน 8 เนี่ย เพราะนั้นก็บอกข่าวเป่าหื้อญาติโยมตังหลายฮับทราบ ใผมีเวลาโอกาสตี้จะมาร่วมทำบุญสุนตานก็มาได้เน่อ อาตมาแจ้งข่าวหื้อญาติโยมวัดห้างต่ำเนี่ย ปะโต้ มาลู่กั๋นเอาเกศาพระพุทธ พระปางประทานพร เขาว่าบ่เกยได้เยียะได้ทำนี่หรอก สร้างพระพุทธรูปนี่ บ่าเดี่ยวนี้ก็ โอ้ เอาหมดละ เกศา ดวงต๋า พระอุณาโลมตี้ติดหน้าผาก แล้วก็อะหยังอะ ยอดแหลมหัว บนหัวเปิ้นนะ โอ้ เอาหมดละ ญาติโยมปากั๋นมาเอากั๋น เกือบจะเสี้ยงจะหมด ขนาดเฮายังบ่ได้ประกาศนะ เพิ่งเขาฮู้ข่าวก็มาเอากั๋นเนาะ เอาละ ญาติโยมตังหลาย โทรมานี่ก็บ่เป๋นหยังเนาะ โอ้ โทรมา เอา ต่อไปก็จะฮับสายเน่อ จากญาติโยมในเวลาประมาณ 15 นาที ใผโทรมาก่อน มาแล้วบ่ เดี๋ยวก่อนเน่อ เออ เจริญปอน ใผจ๊ะ ไหว้สาเจ้า อ๋อ ใผนี่หา แม่น้อยกาใผ เจ้าค่ะ เออ แม่น้อยสุขสบาย เมินนานแล้วบ่ได้ยินเสียงเนาะ โอ้ แม่ไปโทรไปหาท่านพระครูอยู่ว่าทำไมบ่มาออกอีเนาะ เออ มันมีเป๋นบางวันผัดแม่บ่ได้ออกเพราะขัดข้องทางเทคนิค สัญญาณล้มเนาะ แล้ววันนี้ทำไมท่านพระครูมาที่นี่ได้อ่ะ อ๋อ วันนี้มันเปิ้นถ่ายทอดหื้อ เปิ้นนี่หื้อหรอก กู้เตื้อเขาก็มาอยู่ในห้องส่งนี่แหละ แต่ว่าสัญญาณมันบ่ออก อ๋อ นั่นน่ะ ก็เลยเปิ้นเอาหยังออกเหียก็มี อย่างใดบ่ฮู้เปิ้นนะ เขาก็บ่เข้าใจ๋ เขามานั่งในห้องส่งนี่พร้อมตี้จะออกเนี่ยก่ะ เออ เปิ้นบ่ได้เกาะสัญญาณก็เลยแบบว่า เออ วันนี้เปิ้นไถ่บ่หื้อเฮาออกฮู้ เปิ้นเอาตี้อื่นมาออกเหีย ก็แล้วไป เฮาก็บ่เครียดบ่หยัง เออ นั่นน่ะ คิดถึงหาน่ะ นั่นก็มีญาติโยมหลายคนโทรมาถามมาหยังเนาะ ว่า เออ ไปตี้ไหนอย่างใด บ่สบายกา ตุ๊ลุง โอ้ บ่ได้ยินเสียงออกอากาศอีกหรอ แม่สบายดีเนาะ อย่างอั้นนะก้า เรื่อยๆ เดินไม่ได้แล้ว แม่นั่งรถเข็นนะเดี๋ยวเนี้ย อ๋อ นั่งรถเข็นแล้วเนาะ ก็เป๋นหยังแม่ มันไปต๋ามสภาพ ทุกคนก็จะเป๋นอย่างนั้นน่ะเนาะ แก่เฒ่ามา เจ้าค่ะ เราต้องยอมรับสภาพต๋ามธรรมชาติ เออ สบายใจ๋ บ่ต้องไปเครียดอะหยังมันน่ะ หาหลวงพ่อก็ไม่ได้ไปไม่ได้ นั่นแหละ อยากไป อยากไป แต่ไปไม่ได้ เออ บ่เป๋นหยังแม่ เอาใจ๋มาก็ได้ ก๋ายมันมาบ่ได้ เอาใจ๋มา กึ๊ดตึงหากั๋นเนาะ แม่อนุโมทนาด้วยนะ งานวันตี้ 12 นี่นะ 12 เมษา แต่ 12 เมษานี่ก็เมษาแล้วเหรอ ก็เนี่ยมันบ่เถิง 12 เตื้อแน่ 12 หน้าเนี่ยจะประเพณีสรงน้ำพระธาตุ จะวางศิลาฤกษ์พระเจ้าทันใจปางประทานพรนี่นะ ตี้วัดห้างต่ำ วัดตุ๊ลุงเนี่ย เออ จ้ะ อ่ะ อนุโมทนาขอบใจ๋เน่อแม่เน่อ เดี๋ยวป่อยหื้อคนอื่นเปิ้นโทรเข้ามาแหมเนาะ ค่ะ เจ้าค่ะ ไหว้สา ค่ะ เจริญปอนเน่อ อยู่ดีมีสุข เจ้าค่ะ อ้าว สายต่อไป ตะกี้โทรมา โอ้ย หลาย หลายสายเหมือนกั๋นเนาะ แต่บ่ได้ฮับ ก็บ่เป๋นหยัง อ้าว นี่อีกหนึ่งสาย อ้าว เจริญปอน กราบไหว้สาเจ้า ต้านหลวงป้อ อ้าว ว่ายาย โทรมาจากไหน โทรมาจากบ้านปินเจ้า แม่เจนจิลาเจ้า อ๋อ แม่เจนจิลา บ้านปิน อำเภอดอกคำใต้ จังหวัดพะเยาเนาะ เจ้า เออ อยู่ดีสบายก่อแม่ สบายดีเจ้า เออ ดีอะเนาะ เจ้า หลวงป้อ ฝนตกก่อตังปุ้น อ๋อ บ่ตกวะ อ๋อ บ่ตก นึกว่า ฮ้อนอยู่เหมือนกั๋นนะ ฮ้อนเนาะ เออ ฮ้อน มันบ่ตก ฟังหลวงป้อนึกว่าบ่ได้ยินแหม วันนี้เปิ้นก็สัญญาณมาอยู่เนาะ เออ ก็สัญญาณอยู่ นะ นะ บางวัน โทรหาป๊า เจ้า โทรหาป๊า ค่อยโทรไปถามมันเมาะ เออ แต่ เออ เจ้า เออ เดี๋ยวแม่เนาะ เจ้า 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 อายุ กราบไหว้สาเจ้า สุขังพลังเน่อ แม่เจนจิลา เจ้า อยู่ดี สาธุ มีสุข เจ้า เน่อ อายุมั่นขวัญยืน เจ้า เจริญปอน เจ้า อ้าว สายต่อไป นี่ก็แม่เจนจิลาบ้านปิน ก็โทรมา ก็กึ๊ดเติงหาตุ๊ลุงอยู่เหมือนกั๋นนี่แหละ บางวันพัดก็บ่ได้ออก มันก็เป๋นธรรมดาเนาะ อ่ะ เอาสายต่อไป มีแถมก่อ มีก็โทรมา อ้าว มาแล้วบ่ อ้าว เจริญปอน กราบนมัสการต้านพระคุณเจ้า เจริญปอน โยมอยู่บ้านหลังถ้ำ แม่นก่อ ครับ ว่าจะใด ฮับฟังเป๋นจะใดพ่อ อย่างสายต่อไปมา ได้อู้ก็ อยู่สุขสบายดีกา เออ วัดหลังถ้ำปุ้น อยู่ดีสบายเนาะ ป้อเนาะ ครับ ครับ เออ ตี้ว่าเทศน์วันนี้ใจ้กำไร ฮะ เออ มันใหญ่ วัดใดก่อ ฮะ วัดใดก่อ ตี้เทศน์วันนี้บ่ใจ้ละครับ อ๋อ เทศน์ไหน เทศน์อย่างใด เออ ตี้เทศน์ธรรมะวันนี้บ่ใจ้ตุ๊ลุงละ เออ ก็แม่นละก่า เออ แม่นละบ่ เออ รายการประทีปธรรมวันพฤหัสบดีอะ เออ ใจ้ละ ใจ้ละครับ เออ แม่นละ ตี้วัดห้างต่ำนี่นะ ตำบลป่างิ้ว วัดห้างต่ำครับ เออ แม่นละ อำเภอเวียงเป้า จังหวัดเชียงรายอะเนาะ เออ ครับ ฮับฟังชัดเจนดีเนาะ ป้อเนาะ ได้สาระ ครับ ประโยชน์อยู่เนาะ ชัดเจนดีครับ ครับ อ๋อ ขอบใจ๋อนุโมทนาเน่อป้อเน่อ อยู่ดีมีสุข ครับ อายุมั่นขวัญยืน เจริญ เจริญปอน เป๋นก๋ำลังใจ๋เน่อ เจริญปอน ต้านพระคุณเจ้า เอาสายต่อไปเนาะ สายต่อไป สายต่อไป มีก่อ อ้าว สายต่อไปนี่ อ้าว ฮัลโหล เจริญปอน เจ้า ต้านพระครู โทรมาจากบ้านโฮ่งเน่อ ฮะ บ้านห้วยกาน บ้านโฮ่งเจ้า ชัดเจนดี อ๋อ แม่หยังก่อ สายทองเจ้า แม่สายทองบ้านโฮ่ง เจ้า บ้านโฮ่งละปูนมุดกะ เจ้า เจ้า อ๋อ แล้วฟังเป๋นจะใดพ่องแม่ ชัดเจนดีก่อ โอ้ ชัดเจนดี เข้าใจ๋ดี แล้วก็มันบ่เครียดเนี่ย เออ เนาะ ได้ยิน ดีเนาะ เย็นแจ่มใส ใค่หัวถูก น่ะครับ เจ้า เอามือมันเครียดอะเนาะ เจ้า คือมันสบายสบาย บ่เครียด นะแม่เนาะ เจ้า เออ ฝนตกก่อ เป๋นก๋ำลังใจ๋นะเจ้า ฮ้อนอยู่ก่อ เจ้า สาธุเจ้า เจริญปอนเน่อแม่เน่อ อยู่ดีสบาย เจ้า สาธุ สาธุเจ้า สาธุ สาธุ เอาสายต่อไป สายต่อไปมีก่อ อ้าว อันนี้มานี่แหนมหนึ่งสาย อ้อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เออ แม่ เออ เมินแล้วบ่ได้ฟังตุ๊ลุงอะ ได้ฟังวันนี้ โทร หลายช็อตแล้ว หลายช็อตแล้ว มันขัดข้องทางด้านเทคนิค เจ้า คลื่น 98.75 วัดห้วยหนองสักเนี่ย ชัดเจนดีนะเจ้าเด้อ เออ ชัดเจนดีเนาะแม่เนาะ อ๋อ ดีแล้ว เจ้า ดีแล้ว อายุวัณโณ ได้ฟัง ตุ๊ลุงแล้ว โอ้ ม่วนอกม่วนใจ๋เด้อตุ๊ลุง เออ หลับดีสบายเนาะแม่เนาะ เจ้า กราบไหว้สา สาธุเด้อเจ้าเด้อ เจริญปอน เจ้า ขอพระธรรมคำสอนคุ้มครองป้องกัน อยู่ดีมีสุข อ้าว สายต่อไป เออ จะได้แถมอยู่สักสองสายสามสาย เนาะแม่เนาะ มีก่อหา เดี๋ยวเอานี่ เอานี่ เอาสักอัน เอา ตี้อันเปิ้นโทรมาบ่ติดเนาะ อันนี้โทรไป เอา เอา ว่าจังไร ไปไหนเหีย เออ ถ้าจะบ่อยู่แล้วนี่ เอา โทรมาใหม่ เออ นี่มาละ เอา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ๊ยอินอยู่แม่สอดสะเมิงฟังอยู่นะ โอ้ อยู่สะเมิงบ่กะแม่เนาะ เจ้า สะเมิงแม่สาบ แม่สาบเหนือเจ้า อ๋อ แม่สาบ แม่สาบ ฟังตุ๊ลุง ฟังตุ๊ลุงนี่ม่วนนะ ว่าจะได้ม่วนจังได๋ ตุ๊ลุงนี่ก็ได้หัวตลอดเลยนะ ม่วน แม่ก็ใค่หัวตวยเนาะ เจ้า แม่อุ๊ยอยู่คนเดียว เจ้า คนแต่ละแม่อุ๊ยก็บอกว่า อย่าว่าเจ้ามายังเฮือนละอ่อนๆ อยู่ตวยสักคนนะ เขาไปอยู่เวียงพุ้น อ๋อ อยู่คนเดียวแหละแม่เนาะ เจ้า อยู่คนเดียว เออ ดี วันพระวันศีลเป๋นดับเป๋นเพ็ญก็ไปวัดนะ เมื่อเจ๊าก็ไปตักทำบุญตักบาตร เออ อันนั้นน่ะดีอะแม่เนาะ เจ้า เอาธรรมะเป๋นเปื้อน เอาธรรมะอยู่เนาะ เออ อยู่กับธรรมะ นั่นแหละ สบายใจ๋ ไหว้สาธุเจ้าเน่อ ตุ๊ลุงเน่อ เจริญปอนเน่อแม่เน่อ เออ อยู่ดีสบาย สาธุ มีความสุข นี่มาอีกหนึ่งสายบ่ เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ แม่หยังก่อ แม่เรือนเสียนต่อเจ้า อ๋อ แม่เรือน เสียนต่อวังเหนือเน่อ อ๋อ วังเหนือเนาะ จังหวัดลำปาง เจ้า อ๋อ ฟังชัดเจนดีก่อ เจ้า ชัดเจนดี อ๋อ ได้สาระได้ประโยชน์อยู่เนาะ อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ อยู่ดีมีสุข เจริญปอน เจริญปอน อันนี้อีกสายหนึ่ง เจริญปอน กราบ กราบนมัสการเจ้าค่ะ ใผหา แม่จงดีเจ้าค่ะ เออ แม่จงดี อำเภอฝาง อำเภอฝาง 18 ครั้งหลวงตัว มันจะได้ก่อ โอ้ 18 ครั้งบ่ตันเปิ้นว่าแต่ บ่ตันเปิ้นจ้ะ เออ มันอยู่ไก๋ก็หาเนาะ เจ้า เออ อยู่ดีสบายก่อแม่ ตึงวันนี้เยียะหยัง อ๋อ อยู่ดีสบายเจ้า หลานตี้อยู่อังกฤษก็มา อ๋อ มาเนาะ จื้นใจ๋ หื้อแม่อุ๊ยได้จื้นใจ๋เนาะ อยู่ไก๋กั๋นบ่ได้หันหน้าเนาะ เจ้า บางทีหันแต่ใน เจ้า โทรศัพท์เองเนาะ เจ้า วันนี้ได้มาเลี้ยงมาดูแล เอาหลับเอานอน เออ เป๋นกู้เล่น เออ นะ มันบ่ง่อมเนาะแม่เนาะ มีลูกมีหลาน เจ้า อยู่ตวย ผ่อคอยดูแล บ่ได้เลี้ยงบ่เมินก็ เออ นักแกบ่ได้แม่ เออ นั่นแหละ หลังจากคนน้อย 431 แล้วนะมาเลี้ยง เออ ป้อหมอก็อยู่ดีสบายเนาะ เจ้า จ้วยกั๋นเลี้ยงหลาน จ้วยกั๋นยับ เออ อันกะมันบ่ง่อมแม่ เออ ถ้าอยู่บ่ดายมันง่อมนะ ง่อม มันเครียด ฮามีงานทำเล็กน้อยไปหยังไป ธรรมะเป๋นตี้ปึ้งตางใจ๋ สบายใจ๋ เจ้าค่ะ เนี่ย ดีเนาะ เจ้า ธรรมะหลวงต๋าวันนี้ก็ ข้าเจ้าก็ทำอย่างหลวงต๋าว่าน่ะเนาะ เวลาฟังธรรมฟังหยัง ข้าเจ้าก็จะปิดหูสมาธิไปเจ้า ฟัง อันนั้นกะ บ่ควรทำไหน เจริญปอนเน่อแม่เน่อ ต๋อนนี้จะหมดเวลาเนาะ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขเน่อ เจ้า อยู่ดีสบาย สาธุ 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 ก็ขอขอบใจ๋อนุโมทนาสถานีต่างๆ ตี้ได้เกาะสัญญาณไปเนาะ จะว่าจะเป๋นเมืองเป้า เมืองฝาง เจียงใหม่ ลำปางเนาะ พะเยาเนาะแม่เนาะ ป้อเนาะ ต๋อนนี้ก็หมดเวลาแล้วเน่อ เฮาค่อยปะกั๋นในวันพัดหน้าเนาะ ก็ขอความสุขสวัสดีจงบังเกิดมีแก่ต้านสาธุชนทุกท่าน หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ไว้จากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ